안녕하세요. 방정희 메리티입니다. 날씨가 정말 좋은 가을날 저는 오랜만에 텐트를 가지고 캠핑을 갑니다. 정말 오랜만이에요. 오늘 비 소식이 있었거든요. 하늘도 파랗고 정말 너무 좋더라고요. 매일 차박만 하다가 텐트를 챙겨서 캠핑을 하려니까 챙길 것도 왜 이렇게 많은지 꼼꼼하게 챙긴다고 챙겼는데 오늘도 역시나 허당이에요, 허당. 오랜만에 캠핑 영상 재밌게 봐주세요. 늦었어. 늦었어. 오늘 그럴 줄 알고 텐트를 치기 쉬운 거를 갖고 와가지고 2시부터 입실이었는데 6시가 다 돼서야 지금 도착했어요. 요즘 좀 해가 짧아졌잖아요. 어두워질까봐 마음이 조금 조급해요. 자, 완성. 오늘 타프는 차에 붙이는 초강력 흡착판을 이용해서 설치를 하려고 하는데요. 저것도 사가지고 처음 쓰는 거라서 지금 잘 되는지 안 되는지 잘 모르겠어요. 후기는 일단 좋아서 사봤거든요. 근데 문제가 생겼어요. 뒤에 쪽 거는 한 번에 붙었는데 앞에 쪽 고무 패킹이 아무래도 불량인 것 같아요. 절대 안 붙어요, 정말. 에이, 포기. 안 돼. 흡착판이 꼬물이야. 아, 갑자기 지금 뭔가 지금 다 꼬였어, 지금. 랜턴이. 아, 미치겠다. 이렇게 올 때마다 이렇게 엉망진창이지? 둘, 셋. 아우, 내가 의자 하나 사야지, 정말. 하나, 둘, 셋. 둘, 셋. 야, 이거는 정말. 아우, 진짜. 오슈. 오 마이 갓. 돈 벌어서 의자 하나 사자, 의자. 아, 이제 이거 하나 구워 먹기가 이렇게 힘든가? 짠, 메추라기. 슉. 오늘의 캠핑 요리는 메추라기구이에요. 2마리. 사실 제가 이거 해 먹고 싶어서 캠핑 온 것도 있거든요. 너무 힘든 날이다. 아니, 랜턴이 2개인 줄 알고 왔는데 집에 아무리 찾아도 제일 밝은 랜턴. 내 랜턴 중에서 랜턴이 진짜 몇 개거든요. 살 때마다 다 별로 안 좋아가지고 집에 아무리 찾아도 없길래 차에 차박 짐 속에 있는 줄 알고 왔는데 랜턴이 없는 거야.
아니, 나 이렇게 맨날 올 때마다 랜턴 때문에 고생을 하냐? 아, 이제 좀 앉았습니다, 이제. 이제 앉았어요. 어머, 소금하고 수치를 쳐야 돼. 야, 나오는 거야, 안 나오는 거야? 샥? 소금이 배지가 않아. 수추 나오니? 너 나오고 있니? 냄새는 일단 끝내주는데. 이게 뼈까지 바삭바삭하게 먹는 거래요. 딱 진짜 흡사 참새 같아, 참새. 참새는 참새는 이거보다 더 작겠지? 야, 이거 내 한 입이다, 한 입. 한 입, 두 입. 반. 한 입에 반씩. 진짜 너무 짠 거 아니야, 또? 막, 어? 겨우겨우 앉아서 이제 맥주를 한 모금. 나 이제 오늘은 조금만 먹으려고. 아니, 맨날 캠핑 올 때마다 욕심에, 영상 욕심에. 응? 그리고 또 이렇게 숯불을 피면 집에서 이렇게 숯불을 못 피니까 숯불 구이로 해 먹을 수 있는 거를 괜히 막 욕심에. 그러다 보니까 맨날 소화제를 먹었거든요. 체해가지고. 오늘은 그러지 않을 테야. 대하도 2개. 응? 진짜 맛있게 생겼어요. 노릇노릇하게. 나 이제 불이 꺼질 것 같아. 이제 불을 좀 한번 넣어야 되는데. 메추라기야, 너 다 익은 거니? 새우도 다 익었는데. 일단 불을 한번 떼야 돼. 요만해. 일단 조금 닭비린내 같은 약간 그런 맛이 난다. 자, 닭다리, 메추리다리 한번 뜯어보겠습니다. 얘는 뼈를 발라내고 자시고 할 게 없네. 응? 뼈가 그냥 오독오독 씹혀 바삭바삭. 짭조름하네. 그냥 닭고기인데 닭고기보다 조금 뻑뻑하지가 않고 되게 쫄깃한 맛? 아, 이제 좀 여유를 찾았다. 먹으니까 조금 힘이 난다. 오늘도 노브랜드 맥주를 마십니다. 원래 껍질까지 내가 다 먹는데 새우를 머리부터 꼬리까지 그냥 다 통째로 먹거든요. 저는 잘 구워서 너무 탔어. 너무 타가지고 씁쓸름한 거예요. 그래갖고 처음에는 그냥 먹다가 안 되겠어. 내 몸은 소중하니까 껍질을 포기하기로. 이 정도는 먹어주자. 오랜만에 불멍하니까 너무 좋다. 지금 날씨가 너무 좋아. 너무. 근데 은은하게 구우려면은 꺼지고 이렇게 불이 좀 세면은 또 이렇게 홀랑 타버리고 지금. 아유, 타기 시작해. 안 돼, 안 돼. 아까는 좀 비린내가 났어, 살짝.
이것이 메추리구이. 아, 불 타고 있어. 천천히 굽자. 새우도 새우가 맛있다. 새우가 맛있네. 이게 자연산 대하라 그랬는데 요즘에 횟집에서 대하구이를 몇 번 먹었는데 살짝 맛이 다르긴 하다. 기분 탓인가? 메추리구이. 아이고, 발모가지 부러졌어. 짠! 오늘의 메뉴 새우랑 외추라기. 베트남면 아님. 요게 망해가지고 다시 굽고 있음. 이건 도 먹을 만한데? 나 탄맛이 있으니까 좀 더 맛있는데? 아니, 소금을 조금 많이 쳐야겠다. 후추 맛은 아예 나지가 않아요. 소금과 후추를 듬뿍 쳐서. 너무 탔어. 새까매. 목도 너무 새까매. 어머, 탄다. 근데 은은하게 솥에다가 구우려면 불이 꺼져요. 닭처럼 생겼는데, 어머, 얘는 근데 왜 이렇게 목이 길지? 내 손 안에 메추라기. 요만해. 미니어처 같아, 미니어처. 닭고기 미니어처. 근데 지금 우리 딸하고 통화하다가 그냥 홀랑 타버려가지고. 나 이제 참새구이도 먹을 수 있을 것 같아요. 응? 참새도 이런 맛 아닐까? 이제 새들이 다 이런 맛일 것 같아요. 메추라기 하나로 모든 새에 대한 궁금증이 풀려. 바싹거리니까 진짜 고소하다. 오늘 날씨가 너무 좋은데 불까지 피니까 지금 살짝 너무 좀 더운데? 오, 맞다. 고등어 구이 먹어야 돼. 우리 모코 어머님이 고등어를 한 박스를 사가지고 다 손질을 해서 생고등어를 자반으로 만들어 갖고 주신 게 있거든요. 자, 엄매. 고등어 이럴 때나 구워 먹지 언제 구워 먹어? 아, 집에서는 생선 구우면 비린내가 너무 많이 나가지고. 휴, 불도 좋고. 자, 헤헤헤. 이게 더 맛있겠다. 내가 생선구이는 잘 먹거든요. 아니, 내가 주로 그 육고기보다는 해산물을 좋아하는 것 같아. 해물 쪽을. 미쳤죠? 와, 너무 좋아. 껍질 부분 바삭한 거 봐. 와우. 등어구이가 저 껍질 쪽으로 해서 껍질이 바삭바삭하게 그렇게 해서 한 3분의 2 정도 익었을 때 이제 이렇게 뒤집어서 살 부분을 너무 오래 익히면 뻑뻑하대. 겉바 속촉으로. 숯이 진짜 끝내줘가지고 이거 너무 기대해. 이거 와우. 이거 어쩔 것이요. 먹음직. GS에 어제 가서 이거 된장술밥 사왔어요. 이거 내가 정말 좋아하거든요. 이거 진짜 맛있더라고요. 오늘 밥을 한 끼도 안 먹었네. 아침은 원래 안 먹고 점심은 아까 뭐 먹었지? 그냥 대충 때웠어요. 오늘 되게 바빠가지고 밥을 안 먹었더니
뭔가 메추라기랑 단백질을 섭취해도 역시 탄수화물이 들어가야 되나 봐. 어떻게 먹는 거냐? 조리, 데워진 된장 양념의 밥을 전자레인지에 하래네. 몰라. 다 넣고 끓이지 뭐 그냥 뭐 이거 된장찌개니까 그냥 넣고 밥이랑 끓이지. 슉? 아니, 된장, 고추장, 청국장 이런 거 진짜 좋아하거든요. 시골에서 자라서 그런가? 여기다 밥을 말아주지 뭐. 쏟을 뻔했다. 위태위태. 나도 가끔 이런 내가 싫어요. 왜 이러는 걸까? 응? 나의 도시락 숟가락. 어머, 불 너무 셉니다요. 불세. 줄여. 은근히 밥이 데워져야 되는데. 아까 나 이거 테이블도 없어가지고. 아니, 캠핑 테이블 샀는데. 아니, 나 진짜 그거 내다 버려야지, 정말. 아니, 사진은 그럴듯했는데 너무 아닌 거야. 이 아까운 껍질, 이 바삭한 껍질 다 붙었어. 어떡해. 이 껍질이 에이 망했다. 껍질. 내가 바삭하게 익힌 건데. 껍질. 고등어 껍질. 여기도 안 떨어져. 아니, 어떻게 된 일이야, 이거. 나 바본가? 왜 이렇게 된 거야? 기름을 칠하고? 아닌데? 원래 이렇게 안 떨어지나? 모양 빠져, 진짜. 얘들아. 이러지 말자. 난장판 됐잖아. 이게 또 뭐야. 이러지 말자. 이러지 말자. 이건 아직도 한참 멀었어요. 포장과 바뀐 백세주를 갖고 왔어요. 백세주. 아무래도 비린내 나니까 백세주랑 먹어보려고. 이거 맛도 바뀌었는지 조금 맛이 바뀌었나봐. 향이 좀 틀려졌는데? 잔을 못 찾겠어. 수주잔이 어디인지 모르겠어. 근데 이거 종지인데 소스 종지. 이거 좀 괜찮지 않아요? 왠지 느낌이 있어. 엄청 순한데? 뭐야? 술 같지가 않아. 13%인데? 너무 순한데? 자, 오늘 대망의 고등어구이. 백세주. 고등어구이. 너무 맛있어. 어머니 감사합니다. 어머니 너무 맛있어요. 어머니 잘 먹겠습니다. 간도 딱 맞아요, 어머니. 맛있어. 어머니가 밥 반찬 하라고 주셨는데 술안주 해갖고 우리 어머니 싫으시겠다. 아니, 밥은 다 됐는데 어떡하지? 이거 물이 없는데? 이거 탄산수 부으면 어떻게 될까? 내 거 탄산수 플레인이거든, 어차피. 잠깐만. 불을 최대한 약하게 하고 탄산수. 아니, 된장밥은 좀 국물이 자박자박 해가지고 이렇게 아니, 왜냐면 생수를 안 갖고 왔어. 저 그냥 물보다 탄산수를 좋아해가지고. 근데 보니까 물이 없는 거예요. 아니, 근데 물론 저기 수도가 가면 식수대 있기는 한데 에휴, 뭐 맛있는지 내가 먹어볼게요. 맛있겠지 뭐. 합격. 야, 이거 맛있네. 백세주가. 복분자보다 난 이게 낫다. 음. 이거 너무 맛있다. 내가 전원주택에 살고 싶은 그런, 뭐 꼭 전원주택 아니어도 돼. 아무튼 단독주택.
밖에 살고 싶은 이유 중에 하나가 생선구이 해 먹으려고. 너무 맛있겠다. 탄산수 부은 된장밥은 맛이 어떨까요? 똑같아. 아무렇지 않아. 똑같아. 된장밥에 막 구운 고등어구이. 여기에 사실은 이것도 있어요. 비장해무게. 우리 어머니의 필살기. 파김치. 파하고 갓을 같이 섞어서 김치를 하셨는데 너무 맛있어 진짜. 장작이 얼마 없어가지고 저렇게 2개씩 태우려고요. 2개씩. 좋다. 어머, 이쪽은 다 어르신들인가 봐요. 지금 9시도 안 됐는데 어머, 다들 벌써 불 끄고 주무시네. 이쪽은 가족 단위로 왔어. 다 아직도 막 이렇게 즐겁게 시간들 보내시고 이렇게 아이들 노는 소리 나고. 캠핑장에 밤이 너무 좋아요. 너무 예쁘지 않아? 난 캠핑장에 이 밤에 이런 낭만과 여유로움이 진짜 너무 좋다. 바로 조기가 나의 집입니다. 오늘 하루를 잘 부탁한다. 밤 되니까 추워가지고 이거 후리스 입었어요. 후리스. 이거 갖고 오길 잘했다. 장작도 이제 거의 다 떼가지고 지금 자야 돼요. 앞에는 여기가 10시부터 매너타임인데 이쪽은 지금 다 주무시고 계시고 저쪽은 아이들 소리도 나고 그런데 대체적으로 다 조용해 지금. 고구마 구웠어. 고구마 3개 다 구웠어요. 불 있는 김에 남으면 뭐 내일 먹지 뭐 아침으로. 지금이 새벽 2시예요. 새벽 2시. 진짜 저쪽에 한 군데만 불이 켜져 있고 다 잠들었어요 지금. 아니 오늘 날씨가 너무 좋아가지고 하늘에 별이 쏟아져 진짜 많아요. 와, 그래서 별 구경하고 있거든요. 이렇게 별을 본 게 언젠지 모르겠어. 근데 아까 전에 텐트 막 이렇게 다들 불 켜고 화로하고 이럴 때는 별이 하나도 안 보였거든요. 그래서 흐린가 이랬는데 깜깜해지니까 별이 지금 너무 많이 떠 있는 거야. 하늘이 진짜 예뻐. 이제 장작 다 떼가지고 불이 없거든요. 그래서 별 구경하고 있어요. 너무 좋다. 이 기분이 너무 상쾌하고 좋아요. 약간 추운 듯 하면서 조용하고 새벽에 나만 깨있고. 별이 진짜 많은데 화면에 잘 보이지가 않아. 근데 카메라로 찍어서 이 정도면은 진짜 자잘한 별까지 치면 되게 많은 거거든요. 옛날에 20살? 그때 이제 막 고등학교 졸업하고 막 사회인이 막 됐을 때 친구들하고 안면도 갔었는데 그때 안면도 밤 하늘을 바라봤는데 정말 별이 막 쏟아질 것 같았어요. 너무 많아가지고 나는 정말 자연을 좋아하나 보다. 이런 거 보면은 마음이 너무 평온해지지 않아요? 좋다. 와, 저기는 뭐 구름이 저렇게. 이야, 세상에. 오토캠핑장은 관리사무소에 당직하시는 분도 계시고 다들 텐트가 이렇게 옆에 이렇게 있어서 전혀 무섭지 않아요. 아이고, 어쩌쩌쩌. 오, 대박. 엄청 따뜻해. 혹시 몰라서 핫팩도 꺼냈어요.
밤 되니까 되게 쌀쌀해. 이거는 발가락으로 전기 매트인데 전기요. 내가 갖고 온 멀티선이 너무 길이가 짧아가지고 오늘은 이거 못 써요. 이게 자충 매트를 깔고 또 발포 매트를 깔고 그 다음에 이거 도톰하게 깔고 침낭을 쭉 펴서 이불처럼 그 다음에 조금 지금 되게 쌀쌀하거든요. 그래서 핫팩 2개 이불 속에 넣고 잘 거예요. 여기에 이만큼 공간이 또 있어요. 이만큼 하나를 더 필 정도로 이불을 이거 되게 넓어요. 혼자 쓰기가 밖에서 보면 되게 조그매 보이는데 이게 이렇게 이 텐트 안에 들어오면 이게 높이가 되게 높거든요. 그래가지고 답답한 게 하나도 없어요. 진짜 데카트론 2초 텐트라고 해가지고 필 때 엄청 빨리 피거든요. 그냥 줄 2개만 잡아당기면 텐트가 딱 됩니다. 이게 내가 원터치 텐트 내가 이거 처음 캠핑 다니면서 산 건데 이거는 정말 매우 만족. 별이 5개? 오랜만에 이 텐트 되게 아늑하고 좋으네요. 이게 안막으로 되어 있어가지고 아침에도 늦잠 자기 딱 십상이야. 잠이 자라 잠이. 항상 이게 캠핑 오면 먹는 것도 많이 먹고 술도 많이 먹고 이랬는데 벌써 새벽부터 지금 3시가 넘어 지금 한 4시 됐나 보다. 밖에 지금 도로 청소하는 소리가 졸리지는 않은데 자긴 자야 될 것 같아요. 저는 오늘 오랜만에 텐트에서 잠을 잡니다. 굿나잇. 어제 대충 치워놓고 자가지고 요거만 빨리 정리하고 가서 강아지들 애기들 밥 주러 가야지. 하늘 진짜 예쁘다. 아니 주말까지 비 온다더니 이게 무슨 일이야. 우와. 너무 예쁜데? 이야. 단풍도 벌써. 이제 자충 매트 접는 게 자충 매트 접었으면 다 된 거예요. 네. 이거 그 침낭 접는 게 제일 일이야. 아이고 후달거려. 시간 정말 빠르다. 어느새 이렇게 올해도 이렇게 1년이 다 갔네. 단풍이 벌써 이렇게 예쁘게 물들었네. 깨끗하게 잘 놀고 갑니다. 어머나 이게 꽃 피었어. 민들레는 언제 피는 거야? 얘는 봄에도 있고 왜 사시사철 피는 건가? 잘 놀고 갑니다. 와, 바람 너무 좋다. 시원하다.